Hi, this is K. Naga Manohar, ENT and head and neck surgeon. The topic of discussion, snoring. Snoring ఎందుకు వస్తుంది అంటే నెక్ ఒబేసిటీ అంటే నెక్ ఫ్యాట్. ఈ పార్ట్ లో ఫ్యాట్. ఇఫ్ అట్ ఆల్ ఎవరైనా ఈ నెక్ ఒబేసిటీ నెక్ దగ్గర ఎక్కువ ఫ్యాట్ ఉన్నది, లేదా కొంచెం సెడెంటరీ వర్క్ చేస్తారు, ఎక్కువగా ఫిజికల్ స్ట్రెస్ లేకుండా ఫిజికల్ ఎగ్జర్షన్ లేకుండా పనిచేసే వాళ్ళు, అలాంటి వాళ్ళలో స్నోరింగ్ చాలా కామన్. వాళ్ళకి స్నోరింగ్ ఎక్కువగా వస్తుంది. గురక అనేది అసలు నార్మల్ కాదు. గురక అనేది ఎప్పుడూ నార్మల్ కాదు. గురక అనేది ఇట్ ఈస్ అ సైన్ ఆఫ్ అన్ ఇంపెండింగ్ సమ్ డిజీజ్. ఏదైనా రావచ్చు. ఇప్పుడు రీసెంట్ స్టడీస్ లో అయితే హార్ట్ మీద ప్రెషర్ పడుతుంది, హార్ట్ స్ట్రోక్స్ ఇలాంటివి, లేదంటే పల్మనరీ హైపర్ టెన్షన్స్, లేదంటే ఇంకా అలాంటివి చాలా ఉన్నాయి. రీసెంట్ రీసెర్చెస్ లో స్నోరింగ్ ఇస్ నెవర్ నార్మల్. స్నోరింగ్ అనేది నార్మల్ అయితే కాదు. ఎక్కడో అక్కడ అబ్స్ట్రక్షన్, బ్రీదింగ్ అగేన్స్ట్ అన్ అబ్స్ట్రక్షన్ గివ్ స్నోరింగ్. అంటే ఎక్కడో అడ్డం పడుతోంది, ఆ అడ్డం మేంచి గాలి వెళ్తుంది, అందుకనే సౌండ్ వచ్చేస్తుంది. బేసిక్ ఫిజియాలజీ అది. స్నోరింగ్ లోని ఎక్కువగా లావుగా ఉండడం వల్ల, మెడ తాలూకా కొవ్వు పదార్థాలు మెడలో ఎక్కువ ఉండడం వల్ల అవి ఏం చేస్తాయంటే గాలి గొట్టం, ఎయిర్వేని కంప్రెస్ చేసేస్తాయి. మెలకుగా ఉన్నంతసేపు పెద్దగా ఏమి ఉండదు. నిద్రపోతున్నప్పుడు ఇవంతా మజిల్ టోన్ పోవడం వల్ల ఈ ఫ్యాట్ అంతా కూడా గాలి గొట్టాన్ని ఎయిర్వేని కాంప్రమైజ్ చేసేస్తుంది. సో దట్ గివ్స్ రైజ్ టు స్నోరింగ్. చిన్నవాళ్ళైనా పెద్దవాళ్ళైనా స్నోరింగ్ ఈజ్ ఆల్వేస్ అ ప్రాబ్లం, అ మెడికల్ ప్రాబ్లం. స్నోరింగ్ అనేది ఎప్పుడు కూడా ప్రాబ్లమ్ కలవాల్సిన అవసరం అయితే ఉన్నది. పర్సనల్ లెవెల్లో అంటే పేషెంట్ వైజ్ పర్సనల్ లెవెల్లో టూ థింగ్స్. రెండు, ఒకటి ఏంటంటే గురక వల్ల పడుకున్న వాళ్ళ కన్నా కూడా చుట్టుపక్కల వాళ్ళకి ఎక్కువ ఇబ్బంది. సో వాళ్ళందరూ కంప్లైంట్ చేస్తున్నారు, సొసైటీలో యాక్సెప్టెన్స్ లేదు అన్నప్పుడు డాక్టర్ని కలవాలి. రెండు, గురక పెట్టినంతసేపు బ్రెయిన్ కంప్లీట్ స్లీప్ లోకి వెళ్ళదు. సో ఇట్ ఈస్ ఆల్మోస్ట్ హాఫ్ స్లీప్. సో వీళ్ళు ఏం చేస్తారంటే ఉదయం నిద్ర లేచిన దగ్గర నుంచి మగతగా ఉండడం, ఎక్కడైనా కొంచెం సేపు కూర్చుని వెంటనే కళ్ళు మూతలు పడిపోయి నిద్ర వచ్చేయడం, న్యూస్ పేపర్ చదువుతూ ఉంటే అలా నిద్ర వచ్చేయడం, టీవీ చూస్తూ ఉంటే నిద్ర రావడం, పని చేసుకుంటుంటే నిద్ర రావడం, వీటన్నిటిని మనం ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అంటాం. ఈడిఎస్, ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్. స్కోరింగ్ సిస్టమ్స్ అన్ని ఉన్నాయి. ఎప్పుడైతే రాత్రి గురక వల్ల ఉదయం పూటలు మనం చేసే పని సఫర్ అవుతుందో అప్పుడు డాక్టర్ దగ్గర కంపల్సరీగా వెళ్ళాలి. బిఎంఐ అని ఉంటుంది. హౌ వి క్యాలిక్యులేట్ బిఎంఐ? యూ ఆర్ సపోజ్ టు, మీకు హైట్ కి తగ్గ వెయిట్ ఎప్పుడు ఉండాలి. అంటే ఏజ్ తగ్గ వెయిట్ అనే కాన్సెప్ట్ ఇట్ ఈస్ అ లిటిల్ బిట్ అవుట్డేటెడ్. ఇప్పుడు ఏంటంటే హైట్ తగ్గ వెయిట్ బిఎంఐ క్యాలిక్యులేట్ చేసుకుని, ఆ బిఎంఐ లెస్ దాన్ 25 అంటే 22, 23 అలా ఉంటే ఇట్ ఈస్ ఫైన్. ఒకవేళ ఒబేసిటీ సైడ్ ఉన్నాము అంటే ఫిజికల్ ఎక్సర్సైజ్, తిన్న వెంటనే పడుకోకుండా ఉండడము, అండ్ డైలీగా ఎంతో అంత ఫిజికల్ ఎక్సర్సైజ్, వాకింగ్, బ్రిస్క్ వాకింగ్, జాగింగ్, రన్నింగ్, డిపెండింగ్ ఆన్ పేషెంట్స్ కెపాసిటీ, పేషెంట్స్ ఫ్లెక్సిబిలిటీ, వీటి మీద డిపెండ్ అవుతూ ఎంతో అంత ఫిజికల్ ఎక్సర్సైజ్ చేస్తూ ఉండాలి. ఇప్పుడు మనకి వెస్టర్న్ కమ్యూనిటీస్ లో అక్కడ కూడా హాఫ్ అన్ అవర్ టీ బ్రేక్స్, 40 minutes యూ హ్యావ్ టు స్ట్రెచ్ యువర్ లెగ్స్ అని అలా చాలా వచ్చాయి. యూఆర్ నాట్ సపోజ్ టు ఒక దగ్గర అలా కూర్చొని పని చేయడం వల్ల వేస్ట్ హిప్ రేషియోస్ కానీ బిఎంఐస్ కానీ ఇవన్నీ బాగా ఇంక్రీజ్ అయ్యి ఒబేసిటీ వైపు వెళ్తాం. ఒబేసిటీ ఉంటే, లావ్ ఉంటే స్నోరింగ్ వస్తుంది. సో మెయిన్ గా మనం చేయగలిగిందల్లా కొంచెం లెస్ వెయిట్, వెన్ రిగార్డింగ్ టు యువర్ హైట్ కొంచెం లెస్ వెయిట్ ఉంటే చాలు. సో దానికి సరిపడా మనం ఫిజికల్ ఎక్సర్సైజ్ అది చేసుకుంటే సరిపోతుంది. ఈట్ హెల్దీ, గ్రీన్ లీవీ వెజిటబుల్స్, కొంచెం హెల్దీగా తింటూ ఫ్యాటీ ఫుడ్స్ అవి తగ్గించుకుంటూ ఫిజికల్ ఎక్సర్సైజ్ చేస్తే చాలు.